국민 여러분, 당원 동지 여러분, 우리 민주당에 대한 기대 잘 알고 있습니다. 민주당에 대한 실망 역시 잘 알고 있습니다. 변명의 여지가 없습니다. 좌고우면하지 않겠습니다. 오직 국민만 바라보고 국민이 만족하실 때까지 혁신 또 혁신하겠습니다. 더 젊고 역동적인 정당, 국민 속에 뿌리 내린 합리적이고 강한 국민의 정당, 선도국가 대한민국에 맞는 품이 있는 정당, 상생, 통합, 협치를 통한 새로운 책임 야당으로 시대의 질문에 답하는 민주당이 되겠습니다. 존경하는 국민 여러분, 그리고 사랑하는 당원 동지 여러분, 대한민국은 민주공화국이고 주권은 국민에게 있습니다. 대한민국의 모든 권력은 오로지 국민의 더 나은 삶을 위해서만 사용되어야 합니다. 누군가의 권력과 명예, 이권을 위해서 우리가 그를 정치인 대리인으로 뽑는 것이 아닙니다. 새해는 좌우의 날개로 날고 자전거는 두 바퀴의 바퀴로 나아갑니다. 대한민국이 올바른 길로 가기 위해서는 나라에는 균형이 필요합니다. 그리고 지역에는 유능한 일꾼이 필요합니다. 이번 선거는 여러분의 삶을 위해, 대한민국의 미래를 위해 일방의 독주와 독선을 막아낼 최소한의 균형과 안정을 선택하는 선거입니다. 더 나은 삶을 위해, 대한민국의 미래를 위해서 민주당의 균형을 위한 국정 안정의 기회를 주십시오. 이번 선거는 국민으로부터 주권을 위임받고 국민이 내는 세금으로 만들어지는 예산을 어디에 어떻게 유용하게 제대로 쓸 것인지를 잘 결정하는 유능한 후보를 선택하는 선거입니다. 여러분의 한 표로 당선된 후보가 얼마나 큰 변화를 만들 수 있는지 민주당의 유능한 일꾼들이 증명해 보이겠습니다. 우리 국민 여러분, 희망과 새로운 세상을 향한 여러분의 의지를 이번 지방선거에서 꼭 표현해 주십시오. 투표하는 사람이 원하는 세상이 열립니다. 포기하면 여러분의 세상이 아니라 기득권의 세상이 다시 열리고 계속됩니다. 부탁드립니다. 꼭 투표해 주십시오. 투표하면 이깁니다. 절망과 분노의 크기만큼 투표장에서 균형과 인물을 선택해 주십시오. 국민 여러분 투표하시면 국민 여러분이 승리합니다. 민주당에게 국민 여러분이 삶을 지키고 대한민국을 바로 세울 기회를 주시기 바랍니다. 더불어민주당의 2,974명의 능력 있는 일꾼들에게 일할 기회를 주십시오. 더 단결하고 더 혁신하겠습니다. 국민이 꿈꾸는 세상을 민주당과 유능한 지역 일꾼들이 반드시 완성하겠습니다. 소중한 한 표를 민주당에 행사해 주십시오. 투표하면 이깁니다. 존경하는 국민 여러분, 그리고 당원 여러분, 우리 민주당이 5대 혁신안을 추진하기로 결의했습니다. 더 젊은 민주당, 더 엄격한 민주당, 약속을 지키는 민주당, 언어폭력이 없는 민주당, 그리고 미래 정책을 준비하는 민주당을 만들겠습니다. 치선 직후 5대 혁신안을 모두 실천해서 똑같은 약속을 다시 하는 일이 없도록 하겠습니다. 우리 두 분 상임선대위원장께서 정말로 애 많이 쓰시고 이 어려운 상황에서도 전열을 정비하고 또 대오를 갖추어서 지방선거에 최선의 노력을 하고 계시고 성과를 만들어내고 있다고 생각합니다. 우리 국민들, 그러니까 여러분, 그리고 우리 당원 지지자 여러분들이 기대하는 바에 맞게 지금처럼 당이 단합하고 또 오로지 승리를 향해서 매진할 수 있도록 해주신 데 대해서 다시 한번 두 분께 감사드립니다. 고맙습니다.